1월 성신 광명의 새터전 도봉리 시 오브원 낭송 박용희 백두대간 태백산신 신단수 단전에 낙동청맥 1월산 움터서 해달별 정기바다 옥황상재 광명산상 도봉리에 내렸다. 음무창대학에 수놓고 물결치는 고봉 월자봉 일자봉 우뚝 솟아 해와 탈이 되고 영랑과 영동의 기운 모아 동해바다 품었다. 신비의 성산 풍만한 암소 옆으로 누워 잉태한 첫줄 장군천 8원지 샘물렉이 흐르고 단변천 6위 흘러 낙동강 합류 창대하다. 구도실 갈매기 내려앉아 날개 속부치는 치은당 오삼달 장군 터전 우까마실 상부고 유황 온천수 샘물이 솟는 축복의 땅이다. 한반도를 비추는 동해의 태양 뜨겁게 맞이하는 영험한 영산 여산의 음기를 품고 자리잡은 굿당 산신강 무속신앙 성지다. 문무겸비 오삼달 의병장군 청기 흐르는 도곡리 비보 풍수 육성왕 수구마기 마을수 옥강 상제 음덕바다 홍범으로 도곡리 번성한다. 청약을 도곡리 비보 from 도곡리 비보 화 주소 오삼달 의료 한글자막 by 한효정